차량 기술사 김창복입니다. 이 차가 경차인데 이상한 소리가 난다 그래서 지금 왔거든요. 그래서 점검을 한번 해볼까 합니다. 사람은, 어린아이들은 무조건 우는 소리부터 표현을 해가지고 고장을 어디가 아픈지도 모르잖아요. 그러나 어머니는 잘 아시죠. 근데 자동차는 어떤 소리로 표현해서 고장을 표출하기도 합니다. 자, 한번 점검을 한번 들어가 보겠습니다. 자, 시동을 걸어 놓으니까 엥 소리가 나죠. 악셀러도 가속 페달 밟아 보겠습니다. 자, 이 소리는 얼핏 들으면 파워 스티어링 오일이 부족하다든지 또는 없는 경우에 이런 소리가 날 수도 있지만, 이 차는 특이하게 가속 페달을 밟으면 소리가 더 심해지고 열을 받으면 좀 고객이 잘 안 난다, 이런 표현을 했습니다. 자, 그럼 점검을 한번 들어가 보겠습니다. 잘라야 됩니다. 자, 이런 소리를 우리가 타음 검사법을 이용해서 한번 차단해 보도록 하겠습니다. 자, 가속 페달 좀 밟아주세요. 소리 나죠? 지금 현재 이 소리는 자동 변속기 내부에서 일어나는 소리고요. 자동 변속기 오일 피터 부분이 오염이 돼서 많이 막혀 있는 경우에 해당되겠습니다. 한번 분해해서 확인을 해볼까 합니다. 시동 꺼요. 저희가 사실 여기 사장님 굉장히 잘 거치면 신뢰를 하는데. 자, 필터를 한번 뜯어 보겠습니다. 자, 분리했습니다. 자, 필터 내부를 보면 이와 같이 이물질이 다량으로 이렇게 박혀 있죠. 예, 여기 필터인데 이렇게 박혀 있고, 이 부분 보면 오일이 방금 긁어본 부분은 하얗죠. 이런 부분은 지금 슬러지가 쪄서 지금 막혀 있는 상태입니다. 이것을 우리가 세척을 깨끗이 해서 에어로 불고 청소해서 한번 장착을 해 보겠습니다. 그런데 이와 같이 오일 이렇게 필터가 많이 오염이 돼 버리면 자동 변속기 내부에 유압이 떨어져서 변속도 잘 안 될 뿐더러 고급 클러치나 또는 2단 3단에 예를 들어서 변속단 이상 이런 식으로 체크가 되게 되어 있습니다. 한번 청소해 보겠습니다. 자, 이와 같이 아주 깨끗한 상태로 세척이 된 상태입니다. 이렇게 경차들은 오일 스크린이 이와 같이 철망으로 되어 있어요. 그래서 철망으로 되어 있는 건 이렇게 깨끗하게 세척해도 사용해 하는데 충분합니다. 이렇게 교환할 필요는 전혀 없습니다. 변속기 오일 필터를 클리닉을 깨끗이 하고 변속기 오일을 주입한 다음에 상태를 확인하겠습니다. 자, 가속 페달을 밟아서 RPM이 2000에서 3000 RPM에서 소리가 나는가 확인 한번 해 보겠습니다.
전혀 조용하죠. 다시 그 자동차를 다시 리프트로 떠서 밑에서 한 번 더 들어보겠습니다. 제가 아까 이 부분에서 소리가 제일 많이 난다고 검출을 해봤죠. 자, 가속 페달 한번 밟아보세요. 어떻습니까? 소리가 전혀 안 나죠? 엔진 소리만 발생이 됩니다. 자, 이와 같이 경차, 그러니까 마티즈 시리즈, 모닝 시리즈, 그리고 아토스, 비토스 이런 경차 차량에가 이 변속기가 장착이 되어 있는데, 이러한 소리가 만약에 유발된 것을 모르고 그대로 유지를 시키게 되면 변속기가 빨리 못 쓰게 됩니다. 그리고 록업 장치 또 파손이 되고요. 또 디스크도 마모가 현저히 진행이 돼서 이런 상태를 방치하면 변속기를 수리하는데 상당히 돈이 많이 들게 됩니다. 여러분도 참고하셔서 혹시나 내 차가 아침 첫 시동을 걸 때 이런 소리가 진하게 난다, 또 이런 소리가 났는데 어느 정도 웜업이 되고 나서 어느 정도 주행하고 나서 소리가 좀 현저하게 많이 줄어든다, 이럴 경우에는 거의 80에서 90%가 변속기 오일 필터가 막혀서 그렇습니다. 감사합니다.